अब जबकि किसी भी दिन चुनाव आयोग द्वारा बंगाल में चुनाव के तारीखों की घोषणा हो सकती है, तो इसलिए अब ऐसे में सभी राजनीतिक दलों द्वारा प्रचार पर जोर दिया जा रहा है। चूंकि दीवार लेखन प्रचार का एक अहम हिस्सा होता है, इसलिए अभी से दीवार ब्लॉक करने की प्रक्रिया भी शुरू हो गई है। और इसी क्रम में आज आसनसोल नगर निगम के 93 नंबर वार्ड अंतर्गत रानीगंज के स्कूलपाड़ा इलाके में टीएमसी कार्यकर्ताओं द्वारा कई दीवारों को ब्लॉक किया गया एवं उन पर दीवार लेखन करने के लिए उसे तैयार किया गया। जैसा कि आप सभी जानते हैं कि अभी तक किसी भी पार्टी द्वारा प्रत्याशी के नाम की घोषणा नहीं हुई है, इसलिए आज टीएमसी कार्यकर्ताओं द्वारा इन दीवारों को ब्लॉक किया गया है, ताकि जैसे ही रानीगंज से प्रत्याशी के नाम की घोषणा हो, तुरंत यहां पर प्रत्याशी के नाम के साथ टीएमसी के समर्थन में दीवार लेखन किया जा सके। দেয়াল লেখন দেয়াল ব্লকিং শুরু করে ফেলেছি। আমাদের 93 ওয়ার্ডের প্রায় পুরোটাই হয়ে এসেছে, আংশিক একটুখানি বাকি আছে। আমাদের সব সক্রিয় কর্মীরা যারা আছেন প্রত্যেকেই ব্লকিংয়ে যুক্ত হয়ে গেছে। আর আমরা আশা করছি এবছর আমরা দিদি যেভাবে জনমুখী প্রকল্পগুলোকে চালু করেছেন, তাতে করে সবার মনের মধ্যে একটা জিনিস চলে এসেছে যে উনি সবার জন্যই চিন্তা করছেন। জন্ম থেকে মৃত্যু কিভাবে প্রকল্পগুলো চলছেন সবাই দেখছে। যারাই সচেতন মনস্ক ব্যক্তি তারাই জানেন যে কিভাবে দিদি একা পুরো 10 কোটি লোকের হয়ে সুপ্রিম কোর্টে গিয়ে আবেদন করেছিলেন, এসআইআর নিয়ে যে বিতর্কতা চলছিল সেই সব নিয়ে। তো সুতরাং আমাদের নতুন করে কিছু করার নেই। আমাদের প্রার্থী ঘোষণা হওয়ার পরেই আমরা পুরোদমে নেমে পড়ব এবং আমরা আশা করছি যে 26-এ আমরা ধুলোর মতো বাকিদের উড়িয়ে দেবো। আমাদের এখানে কি মনে হচ্ছে 2026-এর বিধানসভা ভোটে এই পশ্চিমবঙ্গের মসনদে মানে কে বসছেন এবারে? দিদি পুনরায় আসবেন, দিদি ছাড়া আর কোনো সেকেন্ড অপশনই নেই। কেননা উনি নির্দেশ আছে যে প্রত্যেক ওয়ার্ডে, প্রত্যেক পাড়াতে, প্রত্যেক ওয়ার্ডে আমাদের দেয়াল ব্লক করা উচিত। কেন তৃণমূল কংগ্রেস আমাদের নেত্রী মাননীয় মুখ্যমন্ত্রী মমতা দিদি এই যে উন্নয়ন করছে, সে উন্নয়নে অব্যাহত রাখতে আগামী যে 26-এ ভোট আছে সেটা দিদি বিপুল ভোটে জিতবে। তাই আমরা উৎসাহ যে দিদি লক্ষ্মীর ভাণ্ডারের মতন লক্ষ্মীর ভাণ্ডার বাড়াই দিল, বেকার ছেলেদের মানে বেকার ভাতা করে দিল, প্রত্যেক এমনি প্রকল্প আছে দিদির যারা গরিব মানুষ পেয়ে উপকার হচ্ছে। তাই আমরা দিদির নেতৃত্বে, অভিষেক বন্দ্যোপাধ্যায়ের নেতৃত্বে আজকে 93 নম্বর ওয়ার্ডে আমরা ডিএল ব্লক করছি। কতগুলো ব্লক করলেন এখন? ব্লক মোটামুটি 300-র মতন হয়েছে, আর আজকে মোটামুটি এখন 40-50টা হলো। পুরোপুরি লেখা হবে প্রার্থী ঘোষণার পর? প্রার্থী ঘোষণার পর আমাদের চুন হবে, চুন হয়ে যাবে। প্রার্থী যখন হয়ে যাবে তবে প্রার্থীর নাম হবে, দুদিকে সিম্বল হবে জোড়া ফুল। আপনার নাম পরিচয় বলুন। আমার নাম মিতুল কেওড়া। আপনার পরিচয়? তৃণমূল কংগ্রেস কর্মী। रानीगंज से सम्राट दास की रिपोर्ट, पीवीटीवी न्यूज। क्या आप भी बाजार के पुराने स्वाद से बोर हो गए हैं? अब रानीगंज में पाइए घर की शुद्धता और बेकरी जैसा लाजवाब स्वाद। गणपति बेकर्स आपके लिए लाए हैं स्पेशल वनीला चॉकलेट मार्बल केक, ब्राउनी और एगलेस केक की ढेर सारी वैरायटी। बर्थडे हो या एनिवर्सरी, हमारे होममेड केक हर पल को खास बना देंगे। साथ ही हमारे क्रिस्पी और डिलीशियस कुकीज का स्वाद आप भूल नहीं पाएंगे। आज ही आए सोमा मंडल, चावला कॉम्प्लेक्स, स्कूल मोड़, रानीगंज, या कॉल करें 7602154501 पर। महिलाओं के लिए स्वरोजगार हेतु प्रोफेशनल केक और कुकीज की ट्रेनिंग के लिए आज ही सोमा मंडल से संपर्क करें।